বুঝলাম না। বেইল বাজে 8টা, এখনো চুর গুষ্টি ঘুমো। কইবে? হ্যাঁ? কিতা অইছে তুমার? ফুড়ি দামান যে করো, ইখান বুঝো না নি? হায় রে হায়। এখন ফুড়ি আর দামান করা অইলো করি কিতা করতা? মুখো তালা মারিতাম নি? চুর গুষ্টি তুমি কারে ডাকো? আমার বাপ দাদা কুনুগু চুর আছলা না, আমরার বংশনালে চুর নাই। দৌড় মাইলে না রে। তোর বাপ ভাই কুনুগু চুর আছিল না, কিন্তু তোর হাই তো চুর। এলাকার নাম করা চুর, হ্যাঁ। এ, কি এক সুনাম কররা নিজর। এই, এ মাইলে না রে। মুখ বন্ধ কর। আমি চুর অইলেও আমার একটা বিবেক আছে, বুঝছত নি? মালিকরে বাঁচাইয়া খাই, এর লাগি ধরা খাওয়ার কুনু সুযোগ নাই। বেদনারে মারিয়া তো স্বীকার করাইতাম পারছি না। দেখি, বড়টারে নি স্বীকার করাইতাম পারি। এরে গদর, এক ফুটা চা দে, চা খাইয়া ঘুমাইতাম অইবো। ইবায় রাইত। ওই, ঘুমাইতে নাই নি তো। হারা রাইত তো চুরি চামারি করলে। এখন যদি না ঘুমাস, হিবার ডিউটি যাইতে কিলা, হে? ফু, ফু, হুরুতালি। এরে হুনো, জবানর রশি লাগা, বুঝছো নি? কারে কিতা কইরায়? গাউর একটা ইজ্জতর বাঘ আমি কটাই মিয়া ভাই। তুমি হালা যে নাম করা চুর নায় নি? হারা গাউয়ে জানইন। বালায় বালায় কইয়ার, আমার গরুখান বার করিয়া দিলা। এই বেটা, তোর গাই গরু কই, আমি কিতা কইতাম? আমি কিতা তোর চৌকিদার নি? ওবা ফুরুত ভাই, ইতা কিতা আলত লাগাইলা বিয়ান তুবালা আমার দামান ঘরো? ভালা অইছে। ডাক দেও দামানরে, দামান দেও জানিয়া যাও। তার হউর এটা কত বড় চুর। এই, এই ফুরুতালি, আমার ইজ্জতর উপরে হামলা দিতা না করলাম। এই বেটা, তুই আর মারুফে মিলিয়া আমার গাই গরুটা চুরি করছস। আস্তে মাত রে বা ফুরুতালি। এই, আমি যে তোর গরু চুরি করছি, ইখান কুনু প্রমাণ আছে নি তোর গেছে? হুন কটাই, আমার বিশ্বাস, তুই এখনো গাই গরুটা বেচিছস না। আমি কেউরে কইতাম না রে বা, আমি টেকা 10,000 দিমুনে, তুই ওটা দিলে আমারে ফিরত। আল্লার দোয়াই রে বা ফুরুতালি, কাইল রাইতে আমি ঘর থাকি বার অইছি না। আমার যে তাপ আছিল, তোর ভাবিরে জিগা। ওই, তুমি ইতা আন্দাজি মাতরায় ফুরুত ভাই, কাইল রাইত তাপর জ্বালায় তাইন ঘুমাইতা পারছইন না। ওই রে, আইছত তুই সাক্ষী। কিতা অইছে আব্বা? অত চিল্লাচিল্লি কেনে? না, ও যে ফুরুতালি, এ আমার হুরুকালর বন্ধু, বুঝছো নি? আইছে ফুটা চা খাইতো আর কি। দূর রে বাবা, এই, তুই আর আমার পরিচয় দেওয়া লাগতো না, তুই আমার জিনিসটা বার করিয়া দিলে আমি যাইগি। ও চাচা, তুমি বালা আছো নি বা? আর কিতা নিতে আইছো? কিলা বালা থাকতাম গো মাই, তোর বাপে পারইন নি, কাইল রাইত। হা, ফুরুতালি, ও ফুরুতার সামনে কইতে নি, কাইল রাইত যে তোরে তাবড়া একটা মারিছি। ও বা চাচা, তে ডঙ্গা ডঙ্গির মাঝে দুই একটা তাবাতাবি অয় বা। আব্বা, আমি একটু গ্রামটা ঘুরিয়া দেখি আই। হ্যাঁ? বাড়ি যাইতে? আচ্ছা, যাও রে পুত, বেশি দূরই যাইও না, বুঝছো নি? গাঁও দেশর মানুষ বালা নায়। আচ্ছা আব্বা। হ্যাঁ, যাও, খুব খেয়াল করি যাইও, বেশি দূর যাইও না। আচ্ছা রে, এ ফুরুতালি, এ গন্ডগোল, কোন বিবেকে আমার দামান্দর সামনে তুই জবান খান খুললি? এই বেটা, তুই কোন বিবেকে আমার গাইর বাইচ্চাটা তুই গাইটা লইয়া গেলে কি? হায় রে হায়, ও ফুরুতালি, এরে হুন, ই এক সুনাম আছে ভাইর, বুঝছত নি? ভাইয়ে বিবেক কামো লাগাই, এক কাম করো, বাইচ্চা যেগু, ও বাইচ্চা ওগুরে 1 বছর পাল, আর আগামী বছর দেখা অইবো। হুনছইন নি ভাবি, হে যে স্বীকার করলো, আমি কিন্তু তার নামে গিয়া মামলা দিমু। আরে ভাই, সাক্ষী বানিয়া লাভ নাই, ইতা এক গুষ্টি, আমার বউ অইলে আমার পরজন। আব্বা, তুমি ইতা চুরি চামারি বাদ দিতায় না নি? এরে হুনো, আমি যে চুরি করি, কুনু হালায় প্রমাণ দিতা পারছইন না, পারতাও নায়। ইটা অইলো গিয়া সিলসিলা প্রাপ্ত চুর। হুন কটাই, যেদিন আতে নাতে ধরিলিমুনে নি, ওদিন বুঝ পাইবে, কার মা আছইন আর কার মা নাই। বুঝছস? ওই তুই আতে নাতে ধরিয়া দেখাই, বুঝছস তুই? হারামজাদা খানু। তুমি জীবনেও ঠিক অইতায় না, আও খাও, আইয়া। কোন দিন যে বাবা মান সম্মান খান যাইবো, আর বুড়া কালো ইজ্জত খুয়াইয়া মরবা। ওই যে, ইজ্জত খুয়াইয়া মরবা। ইজ্জত যাওয়া তো সুজা নি। এরে, এক কাম করি না, তা কেত অইতো নায়। আগে ভাই যাই, দামানরে কি কিতা কই দিব। ইজ্জত যাওয়া তো সুজা নায়। ঘটনা অইছে গিয়া, কটাই মিয়া খাইলে না নি, রাখিয়া খাইন, সাফ করি খাইন। হে, হে, করে। কত বড় সাহস তার, তোরে মারি দিল। এই, তুই আমারে কইলে না কেনে, ডাক দিলে না কেনে? ভাই রে ভাই, তুমারে ডাকতে ডাকতে আমার নাকর আগাত দম আইছে, তবু তুমি হুনরায় না রে বা ভাই, হুনরায় না। তুই শব্দ করি ডাকলে তো হুনলাম অনে। আসসালামু আলাইকুম চাচাজি। সালাম। ওয়ালাইকুম আসসালাম। কিতা বা? জি না, যাইতাম আছলাম আপনার কাছে, আপনারে পাইলাইছি। কই যাইতা? আমি এক বিচারো যাইতাম বেটা। আচ্ছা, হুন, তুই কিতা আবার বেদনা ধরিলিছে নি? খালি বেদনা নায়, বেদনা নায়, বেদনার উপরে জিলকানি। ও মাই। এই কলাপুরি, ইগু ইতা কিতা কয়? কিতা অইছে? চাচাজি, ফুরুত চায় পারইন নি আমার ভাইগুতারে রাস্তাত ফালাইয়া হাফর লাখান বাড়িয়াইলিতা? ইতা কিতা কস? ই বেমারির লগে তার কিতা এমন দুশমনি? কিতা অইছে বেটা? কেনে মারলো তোরে? আমি বুলে বেটার গাই অগু চুরি করিলছি। আমি বুলে কটাই চাচার লগে আছলাম। ও আমারে মারছে রে বো চাচা। ও মাই। তুই কটাইর কোম্পানিত হামাইলে কুনদিন থাকি বেটা? কিওর বা? আমার ভাইগুতা বেমারি, হাঞ্জাবালাও ডরাইয়া বারয় না। অয় চাচা, হাঞ্জাবালা আমি ডরাইয়াও বারই না, বেশি মুতে ধরলে ভাইর বুট জুতাত মুতিলাই। এই শয়তান, ও কিতা কস? কস নু টিন ফুটো অইয়া মেঘর পানি পড়ের। আহা, আরো বাইলো রাখিস না। অনে হাছা করি ক, তোর ভাই জড়িত নি? জি না চেয়ারম্যান চাচা, আমার উপরর রিশ মিটাইছে ফুরুত আলীয়ে। তোর লগে কিতার বেজার? টেকা খুজছিল 5000 আমার কাছে, দিছলাম না করিয়া আমার ভাইরে পিটাইয়া রিশ মিটাইছে। বেদনার উপরে ঝিলকানি। ও চেয়ারম্যান চাচা, আমি কিতা সহ্য করতাম পারমু নি? সহ্য করিলা, আমি ফুরুতরে পাইলে জিকাইমু নে। জিকাইতাম তো আমিও পারমু বা, তুমার কাছে আইলাম বিচারটা করিয়া দিতায়। এ বেবার, তারে না জিকাইলে অইবো নি? হে যে মারছে, ইটার প্রমাণ পাইতাম কিলা? আমিনুলে দেখছে বা চাচাজি, বেটায় আমারে মারতে মারতে লেমটা করিলছে। আমিনুলে যদি দেখছে, তে বাঁচাইলো না তোরে? অয়, অয়, আমারে বেটায় মারতে মারতে লেমটা করিলছে। অউ আর শরমাইয়া কান্দাত আইছে না। চিন্তা করইন চেয়ারম্যান সাব, আমার ভাইরে কি জাত মাইরটা মারছে, যদি মরি যাইতো? অয়, অয়, মরি যিতাম, মরি যিতাম। বাপর সব সম্পত্তি একলা খাইতায়। অত সকাল মরতাম নায়, মরতাম নায়। ও আকিল, বেদনায় একটু সাতাইলার। এই বেবার, আমিনুলে সাক্ষী দিবো নি ফুরুতে যে তোরে মারছে? বেদনা, বেদনা। মনো কয় দিতো নায়, দিতো নায়। হিদিন তারে তাবাইছলাম। তে তো অটা বিচার আগে শেষ করার দরকার আছিল। তুই আমিনুলরে লই আইস, আমি ইটা শেষ করিয়া দিমু নে আগে। আচ্ছা চাচা, দেখমুনে কইয়া আয়নি। চাচাজি, আপনে অটা দেখিয়া দেউক্কা, আর নাইলে ফুরুত আলীর কপালো দুঃখ আছে। তুই সিদ্ধান্ত দিলাইস না তে, আগে আমারে বিষয়টা দেখবার দে, আমি দেখি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ভাইসাব, আমারে তুমি মেডিকেল লইয়া যাইতায় না নি বা? বেফানা লাগিস না, মেডিকেল লইয়া যাইমু। আগে বিচার অউক তে, বিচার অইলে কিছু টেকা পাইমু, তার বাদে চিকিৎসা করাইমু। আমি মরি যিতাম না নি? আমি মরি গেলে রে বো, একলা সব সম্পত্তি তুমি মালিক অইযিতায় না নি? কি সম্পত্তি রে? বাপে মাত্র 3 শতক জাগা থইয়া গেছইন না, সম্পত্তি সম্পত্তি। আয়, আরো দুই চাইরজনরে পাইলে জানাই, আয়, বিষয়টা জানাই। ও, জানাও, এর আগে আমি মরি যাই। হ্যাঁ, মরি যাই, মরি যাই। তুই কাল মরতে না। ফুরুত আলীর কত বড় ক্ষতিটা করছে, গরিব বেটা। মামুজি, কটাই মিয়া ছাড়া আর কেউ অইতো না। কটাই মিয়া তো কইরায়, কিন্তু প্রমাণ আছে নি? হুনো মামুজি, যেদিন হালার ফুয়া ধরা খাইবা, ওদিন সবতা স্বীকার করবা। কিতা বা বিবেকমান চুর কটাই মিয়া, কই যাইতায়? এই, এই, হারামজাদা, কিতা কইলে তুই এখন? এরে হুনো, হাছা কথা কইতে অইলে রে, ই টাইম অইলো কটাই মিয়ার ঘুমাইবার, ঘুমাইবার টাইম অইলো কি? কিন্তু এ হারামজাদার ফুয়ারে নানি, পাড়া দেওয়াত গিয়া আমার বারনি লাগছে। ও চাচা, তুমার কুনু উত্তরাধিকার থইয়া যাইতা নায় নি বা? এ হারামজাদার ফুয়া, কথাটা কুন অ্যাঙ্গেলে কইলে আমারে বুঝাইয়া দে। আমি যুদি মরি যাই, তে আমার সব সম্পত্তি তো থইয়া গেলাম আমার ফুড়ির লাগি। সম্পত্তি না বা, ইলিম। আকলা যুদি মরি যাও, তে কিতা করবায়? নাই তো। ইতা কইলজাআলা মানুষ ই এলাকাত নাই। ইতা কাম করতে অইলে নানি বিরাট সাহস লাগে। নাই। আড্ডির জোরও থাকা লাগবো বা। ধরা খাইলে উড়াও সহ্য করা লাগবো। ওইখান ঠিক কইরা। ইতা লাগিও যে হালার ফুয়া আমিনুল। এ অইলে ঠিক আছে, আস্তা গাঁওয়ে যুদি তারে উড়াইন নানি, তার বাদে তারে ইলাইতা পারলা না অনে। অখন আমারে চুর বানাইলাও, আমি নায় রে বাবা ইতাত। সকালে দেখছি ফুরুত চাচায় মারুফরে যে মাইর দিছইন। এ কিতা কস? ফুরুত আলীয়ে মারুফরে মারতো কেনে? বেমারি জাবালগু। বাবা কটাই ভাই, তুমার লগে মিলে মারুফ আছর গরু চুরি করা, ইখান হাছা নি? ইয়াল্লা, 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 ইয়া খোদার খালি শুনি কিতা তোর মাত মাতস? আমি তারে নিতাম কিতা লাগি চুরি? আর আমি কিতা যেন তেন চুরি যাইনি? আমি অইলাম একজন বিবেকবান চুর। আচ্ছা, ইতা বাদ দেও, তুমরার বাড়িত কুটুম কেউ আইছইন নি? আমার দামান গাঁওত বারইছে ঘুরানিত। কুন হালার ফুয়ায় নানি আমারে ডেগো দিলাইবো। তুমি ডেগো হামাইয়া বর্তইয়া হারছো রে বাবা। তুমার সব ইলিমর খবর তুমার দামান্দে জানইন। না বেটা, আশা করি এখনো কেউ লাগাল পাইছে না, বুঝছত নি? অউ মাত্র আইছে বারইয়া। অউ মাত্র তুমার খবর মতি মামে তুমার দামান্দর টাইন কইয়া আইছইন। মতি কিগুর ফুয়া? এ আমার সর্বনাশ করতো কেনে? আমি বা কটাই ভাই, তুমার দামান করে আমি চিনছি না। ও হারামজাদা রে, তুই চিনতে আর না চিনতে কিতা? আমার বদনাম তুই কিতা লাগি কইতে বুঝছত নি? তোর কুন ক্ষতি কাটা আমি করছি, অখান তো কথাই। সারা গাঁওর মানুষর ক্ষতি কররায়, তুমারে কেউ বালা কর নি? ওই রে বাবা, গাঁওর মানষে জানে আমি চুর। অইলে কুনু মাইর পুত নাই, কেউ কইতা আমারে কুনুদিন আতে নাতে চুরিত ধরছইন। আর বেশি দিন না রে ও কটাই ভাই, তুমার পাপ বালিক অইয়ার, তুমি ধরা খাইলিবায়। হারামজাদার, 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 হারামজাদা। এই, এই হারামজাদা, পাপ কত বছরে বালিক অয়, ই আইডিয়া তুমার আছে নি? মানুষ তো 15 বছরে বালিক অয়, মনো অয় তুমি অলা অইবায়। ও আচ্ছা, আচ্ছা। তে আর চিন্তা করার অন্য কুনু কারণ নাই, বুঝছো নি? ই পেশায় নিয়োজিত প্রায় 32 বছর ধরি, বুঝছো নি? আমার পাপ বালিক অইয়া পাপ বুড়া অইগেছে, বুঝছো নি? বাবা, অখন তুমি বাড়ি যাও রে বা, তুমার দামানরে সামাল দেও, ভুল একটা করিলিছে, কিতা করবায়? হুন রে মতি, আমি কুনুদিন করছিলাম না ক্ষতি, তুই কিতা লাগি আমার বালা ঘরো আগুনটা লাগাইলে, হে? ও মামুজি, হুশে থাকিও, ই যে আজাবর কান্দাত পড়ছো। মামুজি, বেটারে এখনো তুমি চিনছো না। কটাই চাচায় সামনাসামনি কুনু ক্ষতি করইন না, আন্দাইর রাইতে ক্ষতি করইন। ইখান খারাপ কইছস না, সাবধানে থাকা লাগবো। আচ্ছা, আয়। অয়, অয়। আইজ থাকি সাবধানে থাকিও। আয়। মৌমাছি থাকো ওইটা মাত্র। ও আমজাদ ভাই, ও আমজাদ ভাই, আমজাদ ভাই, আমজাদ ভাই, আমজাদ ভাই রে। আমার সবতা শেষ। এই, কান্দস কেনে ফুরুত আলী? কিতা কইতাম আমজাদ ভাই, আমার বাইচ্চা তো ইয়া গাই নাই। সব খবর আমি পাই। অনে কান্দা বাদ দিয়া ক, কুনু সন্ধান পাইলে নি? পাই রে বা, কটাই চুরায় যদি কুন্তা চুরি করে, কুনু হদিস মিলে নি? এই, কটাইয়ে যে চুরি করছে, তার কুনু প্রমাণ আছে নি? প্রমাণ থাকলে তো কটাই অত সময় জেলর ভিতরে মশা মারলো নে। গুলামরে তো হাতে নাতে কুন্তা ধরা যায় না। বুঝলাম, তুই সন্দেহ কররে কটাইরে। তে কটাই যদি চুরি করিয়া থাকে, তে তুই মারুফরে মারলে কেনে? অগু প্রায় সময় কটাই লগে থাকে বা। আলার আলারে ধরিয়া দুই চাইরটা উড়া দিলাম, দেখলাম স্বীকার করে নি। এখন দেখি কিতা জানোস নি, এগু কটাইর চাইতে উড়ানি আরো শক্ত। মানে তারা তো আমার গেছে আইয়া বিচার দিছে, তুই তো পুরা অন্যায় করছস। কিতা করতাম আমজাদ ভাই, আমার তো গাই নাই, এর লাগি মাথায় কাম করে না। আরে হুন, টেকা 500 দিয়া তুই মারুফরে খুশি করিলাই, নাইলে বিচার যাইবো গি ইউনিয়নো, তুই বিপদো পড়বে। আচ্ছা রে শুনা, তুমি যখন কইরায় নাইলে তে টেকা 500 দিলাইমু, ই মাত বাদ দেও। এখন কও কটাইর কিতা করতায়? দূর যা, চুরর মাত মাতর নি। আমার কাম আছে, আমি যাইগি। এ রে ও ভাই, চুরর মাত ফালাইতে, আমি চুরর মাত মাততাম চাইয়ার না। আমার গরুর মাত মাতো, গরুর কিতা অইতো? কছ নু তোর সাক্ষীর প্রমাণ নাই। সাক্ষীর প্রমাণ ছাড়া বিচারে চুর কইয়া আমি বিপদো পড়তাম নি? এক সপ্তাহ আগে 1,80,000 টেকা দিয়া আমার বলদ জুড়া ছুটাইয়া আনছি আমি। চেয়ারম্যান সাব, আমার গেছে হে নিজে স্বীকার করছে, হে যে চুরি করছে। জবানবন্দি রেকর্ড করছস নি? কিলা স্বীকার করছে? হায় রে হায়, রেকর্ড করছি না বা শুনা, রে। আমার এ কর বাছুর থইয়া গাই নিছি। কষ্ট করিয়া লালিয়া ফালিয়া বাছুর ওগু শিয়ার কর। 1 বছর বাদে হিব্বার দেখা অইবো। বুঝ পাইরা নি কিতা সিগনালে আমারে দের। প্রমাণ যখন নাই, তে কুন্তা করার নাই রে ভাই। ইগে মরার আগ পর্যন্ত সাতাইবো। ওটার লাগি কিতা হে ওটা করতো নি বা হে? হে কত মানষরে পথো লামাইছে চুরা বাইচ্চায়। এই, একটা কথা আছে নায় নি? ছদিন চুরের আর একদিন সাউদের। হে ধরা পড়বো এমনে না এমনে, ওরে সবুর করিলা। ও যে, দেখরায় নি বা শুনা, হে বেটা বুঝি চেয়ারম্যান। আমারে বুঝ দিরা, হমনে না হমনে, এ? বেটা আমার বিচার করতো, কই বেটা আমারে বুঝ দিয়া যার গি, আমি সবর করিতাম। কটাই রে, তুই বুঝ পাইবে। ধরা পড়তে দেখি আমার এত লোক বাবাই করতো রে আমি। কত বড় নাফরমানর বাইচ্চা। আমারে কয় আমি বুলে চুরর নামে নাম রাখলাম কিতা লাগি? আমার নাম কিতা আমি রাখছি নি? কিতা অইছে বাবা? কিতা আর অইতো? আচ্ছা বাদ আমার কথা। আমার বাবায় আমার নাম রাখছইন কটাই মিয়া। এর লাগি কিতা কুনু বাদ নাম রাখছইন নি? তুমি কও চাই। নাম তো বড় নায় বা আব্বা, মানুষর কামটা অইলো বড়। আপনে তো আমি তো অখান কই। এরে হুনো, আমরার অউ যে ফুয়রগাঁও দেখরায়, অউ ফুয়রগাঁও চুর এগু আছিল কটাই, বুঝছো নি? আমার বাবায় মনে কয় ইখান জানইন না, অউ কটাইর নামে আমার নাম রাখিছে। ই কিতা কও? তুমার নামে নাম আমি তো আর কুনুদিন তো হুনলাম না। হুনতায় কিলা? হিসাবে তুমি আমার বউ নায়, বুঝছো নি? ইটা বউত আগর কথা, পুরান। অইছে আব্বা, ইতা বাদ দেও, আমরা নু আইজ যাইমুগি। ই কিতা কস বেটি? আইলে নু বেটারে লইয়া কদিন থাকবে কইয়া। কিলা থাকতাম বা আব্বা? না জানিয়া একটা চুরর ফুড়িরে বিয়া করিলিছি। আমি জানি তো, চুর অগুর নাম আছিল কটাই। এখন আস্তা গাঁওর মানষে আমারে কটাই চুরা কইয়া ডাকে। অইছে, অইছে, অইছে রে বা। যে বেটায় আমারে কইয়া দিছইন, এ বেটায় আমারে বতাইয়াও দিছইন। কে দিছে? তোর বাপ। আব্বা, গালাগালি করিও না। তুমি কিতা আমরা জানি না নি? মান সম্মান কুন্তাউ রাখলায় না। অখন আমি জামাইর বাড়ি গিয়া কিলা মুখ দেখাইমু? কেনে? দামান্দে কিতা অতা গিয়া তান বাড়িত গিয়া কইবা না কিতা? বাবারে তো জিগাইতাম অইবো, চুরর ফুড়ি কেনে বিয়া করাইলা? ও ফুত, তুমারে যেউ কইছে রে বাবা, ইতা মিছা কইছে, তুমার হউর খুব ভালা মানুষ। ওই, আইজও দেখলায় না নি? ফজরর নমাজ পড়িয়া ব্যায়াম করাত লাগছিলাম। আব্বা, তানর মনো যুদি একবার কিচ্ছু ঢুকি যায়, ইতা আর মন থাকি যায় না। এখন ইতা বাদ দেও, আমরা এখন যাইগি। তুমি কই যাইতায়? কুনু চুরর ফুড়িরে লইয়া সংসার করার ইচ্ছা নাই আমার। এ রে দামান বেটা, তুমি কুনু সাক্ষী প্রমাণে পাইছো নি আমি চুর? ইতা পারে না রে ফুত, আমার ফুড়িগুর জীবন নষ্ট করিও না। আম্মা, আমারও তো একটা সমাজ আছে, সমাজো তো মুখ দেখাইন লাগবো। তুমি আব্বার লাগি আমারে শাস্তি দিতায় নি? এরে হুনো বা দামান বেটা, ই যে কটাই চুর যেগু, ই চুর আমি নায়, বুঝছো নি? অউ আরোগু আছিল কটাই চুরা, ইগু মারা গেছে। আপনে প্রমাণ দিতে পারবা নি আপনে যে চুর নায়? এরে হুনো, তুমি আমারে 3 দিন সময় দেও, আমি প্রমাণ দিমু আমি যে পরেজগার মুসল্লি। আচ্ছা, ঠিক আছে, মনো রাখিও, মাত্র 3 দিন। আব্বা, তুমি যে চুর, ইখান কিতা আমরা জানি না নি? তুমি যে অউ সাউদগিরি দেখাইরায়। দূর বেটি, খরাবর ফুড়ি, বেশি জানা যাইতা পিছেদি। হেশকালে সংসার ভাঙ্গিয়া খান খান অইবো। বেটারে বুঝা গিয়া। আব্বা রে বো, তুমি আমার সংসারটা ভাঙ্গিয়াউ ছাড়বায়। ই যে হালত শুরু করছো। হ্যাঁ? তুমি পারবায় নি প্রমাণ দিতায় বেটারে যে কইলায়? পারমু কি পারতাম না, ইখান বুঝমু না আমি এখন। দেখরায় নি? আমি মার্ডার করিয়া ছাড়মু, বুঝছো নি? তবে আমার ইজ্জত আমি লিলামো উঠবার দিতাম না, কইলাম, দরকার লাগে মার্ডার করিলে আমি ফুয়ারে। আল্লাহ রে বা, তুমি বিচার করিও। আমার বাছুরটা তো ইয়া গাইটা নিল গি। কোথায়? যেদিন হাতে নাতে ধরিলিমু নায় নি, ইদিন বুঝবে কত ধানে কত চাউল। আইয়া, হাতে লাগাতে। মারুফ নি রে, খারাপ হয়ে গেল। বেদনা রে ও বেদনা। আগর মাইরর বেদনা এখনো কমছে না। আবার কিতা মারতায় না কিতা, হি? এ? অগু নি? খালি রে চেয়ারম্যান তান বিচার দিলাইছি। আর নায় অত সময় এলাকার মাইকো তোর নামে ঘোষণা অই গেল নে। এরে এই খোলাফুরি, বিয়াদবি করিস না। তুই কিন্তু বালা করি জানোস আমি কুন লেভেলর শয়তান। ও ভাইসাব, ভাইসাব, শয়তান যে চউখে দেখা যায়, ও আইজ প্রথম জানলাম রে বো, আটো, আটো। এই খাড়া, 500 টেকা নেগি, ঔষধ খাইস কিনিয়া। আমরারে কিতা হকির লাগে নি তোর কাছে? এই ফুরুত, আমরারে কিতা হকির পাইছত নি? ইখান নায় রে বা, তারে হিদিন পাইয়া নায় নি, মাইরধর করছি, বাক্কা মারি দিছি। চেয়ারম্যান সাবে কইছইন তারে 500 টেকা দিতাম, ঔষধ খাওয়া লাগি। 500 টেকা নি মাত্র মাইরর বদলা? মাইরটা বড় কম দামাই লাগে না নি বা? দে, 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 500 টেকা দে। অনে বেটা। ও ভাইসাব, বেটায় তো আমারে মারিয়া 500 টেকা জরিমানা দিছে না নি? দুইও ভাইয়ে বেটারে পিটিয়া, এক চুবুড়া দিয়া, বেটার 500 আবার বেটারে দিলাই জরিমানা। ঠিক কইছত, বুদ্ধি খারাপ নায়। ও বা ফুরুচ্চা, তুমি তো আমার ভাইরে উড়া দিছো, দিয়া 500 টেকা জরিমানা দিছো। আমরা দিও ভাইয়ে মিলিয়া তুমারে এক চুবুরি লাই, 500 টেকা অইবো নি? নি না একটু বাড়াইয়া দেওয়া লাগবো? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও বেটা, ও কিতা কইলে তুই? মুরব্বি চাচার গাত আত তুলবে কিলা তুই? তোর দুখ লাগতো না নি বেটা, হে? আহ, আমার যে বেদনার উপরে জিলকানি দিছলায়, হেতু তুমার দুখ লাগছে না, না নি? ভাইসাব, এক চুব দিলাই, আইও, আইও। এই, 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 খবরদার, খবরদার। আমি কিন্তু চিল্লাইয়া নানি, হারা গাঁওর মানুষ দলা করলিমু। গাঁওর মানুষ আইতে আইতে নানি, 500 টেকার সমান পিটিলাইমু। এ মারুফ, খাড়াই থাকলে কিতা ধর। এই, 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 ও মাই গো, ও মাই গো, ও মাই, ও মাই, ও মাই, ও আল্লাহ, ও মাই, ও আল্লাহ, ও মাই, ও মাই, ও মাই, ও আল্লাহ। ভাইসাব, আর মারি না, আর মারি না। বাদে বেদনা মারি দিবা। বাদে নর্থ ইস্ট মানে কুত্তা কষ্ট না। চাচা রে বা, মনো কিচ্ছু নিও না। তুমারে মারি দিছি। ওই দে, অউ লও 500 টেকা। ঔষধ পত্র কিচ্ছু খাইলাইও। আহ, হুরুত আলী চাচা, অখন বুঝছো নি বেদনা কারে কয়? ইদিন রে বা চাচা আমারে যে মারছিলায়, এখনো আমার বেদনা করের। চাচা, বেদনা বুঝো, বুঝো। খালি বেদনা নায় তো, লগে বিষও। হায় রে বেদনা, লগে বিষ। হুরুত আলী চাচা ডিসমিস। এ মারুফ, মোটামুটি তোর খাইশ মিটছে নি? বেটায় তোরে যে মাইর দিছিল, এর বদলা অইছে নি? হায় রে বেদনা, লগে বিষ। ভাইসাব, অইছে, অইছে। অইছে নি মানে অইছে, অইছে। রাইত বুঝবা, রাইত যে তুই নিরাই অইবা না নি, বেদনা অখন জিলকানি বাড়বো খালি। আইও, চল। আইও, আইও, যাই। আহ, আহ। গোলামর ফুয়াইন, গোলামর ফুয়াইন, আমি সবতা বুঝাইয়ার। ভাই, আট্টু কুট্টু হকলতা লড়াই লইছে যে, সবতা চেয়ারম্যানর যুক্তিতে অইছে। ফাইলাই চেয়ারম্যানর লাগাল, বাজারর চকিদারে দিয়া নানি বান্ধাইয়া টিয়াইয়া বাদে উঠল ওরাই। ভাই, আল্লাহ, তুমি বিচার কইরো। কিতা বা দামান বেটা, বালা আছো নি? ও, বালা তো আছি। ও বা, তুমি মুরব্বি বেটা অইয়া ই মিছা খান মাতলা কিলা? ই কিতা মাতো বা গাঁওর দুলাভাই? মামুজ্জে কুনুদিন তাইন বউর লগে মিছা মাতইন না। হাছা নি? আচ্ছা, আরোগ্গা কটাই চুরর বদনাম বেটায় আমার হউরর উপরে দিলা কিলা? ও হুনো সানুয়া, ও আরো কিচ্ছা হুনাইলিছে কটাই মিয়ায়। ও বা দামান বেটা, আমরা গাঁও বাদ দেও, সারা উপজেলার মধ্যে আর কুনু কটাই মিয়া নাই। ও এক কটাই মিয়াউ তুমার হউর। ও কিতা কও বা? আমার হউরে নু কইলা, ফুবর গাঁওর কটাই চুরা নামে একজন আছলা। তুমারে বুধায় মানাইছইন আস্তা সিলেটর মাঝে এক পিছু কটাই মিয়া। তুমার হউর কটাই চুরা। ছি, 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 ছি। তাইন আমারে অত বড় ধুকা দিতা আছলা নি? তাইন আরো আমারে কইলা, 3 দিনর ভিতরে প্রমাণ দিবা, তাইন কটাই চুরা নায়। আছাইলা রে বা। 3 বছরেও পারতো না তুমারে কইতো। ওবা গাঁওর দুলাভাই, তুমারও দেখি মান সম্মান নাই। এখনো গাঁও ছাড়িয়া গেলায় না। যাইমুগি রে ভাই, চুরর ফুড়ি লইয়া সংসার করা সম্ভব নায়। কিন্তু ফুড়ির কুনু দুষ না বা দামান। পারলে তুমি কটাই মিয়ারে ঠিক করো। অউ একটা কথা কইলা নি চাচা, আপনারা আস্তা গাঁওয়ে পাররা না ঠিক করতা, আর আমি পারমু নি? পারবায়, পারবায়, তুমি পারবায়। তবে একটা শর্ত দিতে অইবায়। কটাই মিয়ারে কইবায়, তুমি যুদি চুরি ছাড়ো না, তে ফুড়িরে তালাক দিলাইমু। অয়, দেখবায়, ফুড়ির মায়ায় হে চুরি ছাড়ি দিবো। আচ্ছা চাচাজি, দেখি কিতা করা যায়। চাচাজি, তে আর আমি যাইগি এখন। আচ্ছা, আচ্ছা। সালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। ও, ওদিন তো না পিছে একটা বেড়া লাগাইলা। হ্যাঁ। ইতা ইনু মাইর করিয়া মরি যিবা। না করে তুই। কুনটা জিগাই রকম আমরা জানি না। হ্যাঁ, সমস্যা কিতা? আও, আও, আর তে না পিছাই না, আও। আটো, আটো বাবা, আটো। কিতা বা, চেয়ারম্যান? অত জরুরি ফোন কিতা? কুনু দরকার অইলে কইলো। কটাই ভাই, কিলা যে তুমারে কইতাম, বুঝলাম না। হায় রে হায়, শরমাইও না। কইলাও, আমি জরুরি কাম পালাই আইছি। যত পারি সকাল যাওয়া লাগবো। ভাই রে বা, 1,80,000 টেকা দিয়া দুইটা বলদ আনছিলাম। তুমি তো দেখছো বা। ওই, খুব লাভ করছো। ই বলদ জুড়া যুদি বাজারো তুলো না নি, আর না মাত্র 2 লাখ বিকি যিবো। ওবা, একটা বলদ তো কাইল রাইত চুরে নিছেগি। ইন্না লিল্লাহ। বউবা। চুর কে জানো নি? ওবা, কটাই ভাই, এর লাগি তো তুমারে খবর দিয়া আনলাম। যুদি জানো রে বা, আমারে একটু মায়া করিলাও। ইয়া আল্লাহ, চেয়ারম্যান, তুমি মনে অয় আমারে সন্দেহ কররায়। ওবা, দুইটা গরুর মাঝে একটা গরু নিছে, আর একটা রাখিয়া গেছে। আমি জানি তুমার মাঝে বিবেক আছে, অইন্য চুর অইলে দুইওটা লইয়া গেলো কিনে। হুনো বা চেয়ারম্যান, মানুষে আমারে রঙ্গে ঢঙ্গে চুর কইলায়, অতার লাগি তুমি আমারে না বা, তুমারে আমি খারাপ পাইলাম। কটাই ভাই, আমি তুমারে টেকা 20,000 দিমুনে, দেখো না নে, কুনু পাত্তা লাগাইতা পারো নি। চেয়ারম্যান, তুমি কিন্তু আমারে আবার চুর কইরায়। কুনু মায়ের পুত আছে নি গাঁওর মাঝে আমারে চুর কইতো, প্রমাণ ছাড়া? চেয়ারম্যান সাব, বাড়িত আছইন নি? কে বা? আইও ভিতরে। আমি ফুরুত আলী। আইও। আসসালামু আলাইকুম। কিতা বে? তুই অউ সকালে কিতা? কিতা বা ও চেয়ারম্যান সাব, চুর লইয়া দেখি ঘরো বইয়া আড্ডা দিরা। পাইছইন নি গরুর খবর? ফুরুত আলী। এরে, তুই চেয়ারম্যানর সামনে বইয়া আমারে অপরাধী বানাইস না। অউ দেখলে নি লাঠি? আমার এক লাঠির বাড়ি তোর পিঠিত যথেষ্ট। আমারে তো মারতে পারে। গাই নিয়া নাই নি, আমারে উদাসী বানাইলিছস। আমারে বাঁচিয়া রাখে কিতা করতে, মারিয়া ফালাইতে। ফুরুত আলী, সুন্দর করিয়া মাততে দেখ রে বা, কুনু সন্ধান পাস নি? চেয়ারম্যান সাব, আমারটা যুদি বালা করি তদন্ত করতা নায় নি, তাইলে তুমারটা গেলো না অনে। ইখান কিন্তু ফুরুত আলী খারাপ কইছে না। এরে, অ্যাকশনো যাও চেয়ারম্যান, নাইলে আস্তা গাঁও খালি করিলিবো, বাদে কান্দিয়া কুল পাইতায় নায়। তুই যুদি তওবা করিলাস নায় নি, তাইলে তো গাঁও নিরাপদ। কিতা কও চেয়ারম্যান সাব? কটাই ভাই, তুমারে টেকা 50,000 দিমুনে। গরু দুইওটা দিলাও, গরিব মারিও না। কে গরিব? এরে হুনো, ইউনিয়নর ধান চাউল বেচিয়া বলদ দুইটা সিয়ান করছে, বুঝছো নি? আর হে তো সুদ ঘুষ খাইয়া টেকা বানাইছে, আর অউ টেকার উপরে জমিনর গাই আর বাচ্চা আনিলিছে। গাছি ডরছি। কটাই ভাই, তুমি কিন্তু অনেক বেশি মাতিলিতায়। মাতরা মুখ তো, মুখ ফিসকিয়া বারই যায়। আচ্ছা, তে আর অখন আমি যাইগি। খাড়া রে বা কটাই, চেয়ারম্যান সাব, আমারে 2 মিনিট সময় দেও, দেখবা তারে বালা করি ফিটিয়া নায় নি, তার পেট তুলে বার করিমু গরু। ফুরুত আলী, তুমি মনে অয় তুমার বডির মাপ ভুলি গেছো, বুঝছো নি? মনো আছে নি আমার এক পাঞ্জাবি খুজিয়া নিয়া পাঞ্জাবি দুইটা বানাইছলায় বালা। রে, হুনো কটাই ভাই, যুদি কুনু হদিস পাই, তুমার কিন্তু বেশি অসুবিধা অইবো। আমি ওসিরে ফোন দিরাম। ডিসির গেছেও যাইতায় পারো। হুনছি বেচারা খুব বালা মানুষ। ফুরুত আলী। এই বেটা, কিতা কইতে কইলা? ই ডাকর আগে ফু ফু দুইটা মারস কিতা লাগি? ওই, কইতাম চাই না, বেরে। তোর তো আতালাবলির দোষ আছিল। নিজর গাই গরু হারাইয়া এখন বেটার বলদ দুইটা নিলে কিনি। দোয়াই আল্লার। এরে, দেখরায় নি চেয়ারম্যান সাব, মাইর কুটবায় ফাঁসার। কটাই, দোয়াই আল্লার, তুই আমারে খানো ফাঁসাইস না রে বা। আমি এইন এইন বুঝি না। পুলিশে নিয়া যেবলা বাদাম লাগাইবো, এমনই বারাই আইবো, বলদ কই আছে। চেয়ারম্যান, আন্তাজি গয়রো ধরিলিবায় না কিতা? এরে হুনো, ইতা কুনু আইন আছে না কিতা? আইন তো আমরা বানাইবা কটাই ভাই। সন্দেহভাজন কয়েকজনর নাম দিলে এমনই আসল চুরা বারাই আইবো। এরে ও আমজদ ভাই, অউ সন্দেহভাজন লিস্টো কিতা আমিও আছি নি, না কিতা নাই? তোরে ছাড়ি দিবো কিলা? এরে হুন, আমারে যুদি পুলিশে ধরিয়া নেয় না নি, অইলে তোর নাম কইমু, কইমু তুই আমার লগর চুর। এর বাদে যেরা আমারে চুর কইন না নি, তাই এক এক করি সবর নাম কইমু, বুঝছো নি? আমারে পয়লা নি হান্দাও, এ বাইরে কয়জন ফাঁসো? এ কটাই, এই গাঁওর মানুষগুতারে আন্দাজি ফাঁসাইস না। চেয়ারম্যান সাব, হুনছো নি কিতা কইরা? হারা গাঁওর মানুষরে ফাঁসাই দিব নু পরে। আমি কিতা করতাম বা? আমার বলদর তো পাইরাম না। আমজদ ভাই, অন্য লাখান তদবির চালাও রে বা ভাই। খানোখা তারে ধরাইয়া লাভ নাই, তারে ধরাইলে আনি গাঁওর মান সম্মান লইয়া টান দিব। ফুরুত আলী। জি। তুই এক কাম কর, পাত্তা লাগা, আমিও পাত্তা লাগাই, চুর ধরা লাগবো। জি ভাই, আমি পাত্তা লাগাই যাম, খালি তো আপনার নায়, আর খালি চুর ধরলে অইতো না, আমার গরুটাও তো বার করা লাগবো দেখি। আমি যাই, আর আপনে খেয়াল রাখবা। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, ও কটাই চাচা, ঘরো নি বা? ও ভাই, ও কটাই চাচা, কটাই চাচা। কে বা তুমি? আব্বা তো বাড়িত নাই। কটাই চাচার বেদনা ধরিয়া অত বড় ফুয়া কই থাকি আইলো? এ মারুফ, ই আমার জামাই বে, তোর দুলাভাই। আর আব্বার কুনানো বেদনায় ধরছে? আফা গো, বেদনা তো সারা আমার। কত ঔষধ খাইলাম গো আফা, অইলে কমে না। তোর মাথাত তো সমস্যা না কিতা? না গো, ইগুর কয়দিন থাকি বেদনা একটা সাতার। ও আচ্ছা, এক কাম করো, তুরা টেকা দিয়া বিদায় করি দেও। দুলাভাইয়ে মনে কয় আমারে ফকির ভাবিলছইন। আমি পাওনা টেকা নেওয়াত আইছি। কটাই চাচা কই? কই গো আফা? হ্যাঁ? পাওনা টেকা? কিওর টেকা? আর কার কাছে পাইতে? ইতা আপনে বুঝতা না দুলাভাই। বেদনার টেকা পাই 1500 টেকা। কটাই চাচা গেলা কই? এই বেটা, আব্বার গেছে কিওর টেকা পাইতে? আমি তো কুনুদিন হুনলাম না। ইতা কিতা মাতস? পাইতো না বেটি, তোর বাপে কইছলা ঔষধর লাগি টেকা 1500 দিবা তারে, অগুন নেওয়াত আইছে মনে হয়। চাচি গো, তুমি দেখি আমারে লিল্লাকুর ভাবিল্লা। আমি কটাই চাচার গেছে টেকা পাই। তুই আব্বার কাছে কিওর টেকা পাইতে রে? আগে অখান ক। ওহো, আব্বায় কিমান তার কাছ থাকি আওলাদ আনছইন। এ মারুফ, অখন আব্বা বাড়িত নাই, বাদে আইস। আমি তোর চাচা আইলে কইমুনে, নিয়া দিবা নে, অখন যাগি রে বাবা। আম্মা, আমার কাছে তো লাগের আপনারা মা-ঝিয়ে কিতা লুকাইরা। এ মারুফ, তুই হাছা করি ক চাই রে ভাই, তুই কিওর টেকা পাস? আমি তোরে টেকা দিমু। ইতা ব্যবসার টেকা বা দুলাভাই, একলগে ব্যবসা করছি, অউ টেকা নেওয়াত আইছি। এ মারুফ, ইতা ব্যবসার টেকা না চুরির টেকা রে? হাছা করি কইলা। ইতা কিতা মাতো বা দামান বেটা? অইছে, অইছে। আমি হকলতা জানি গো মাই। বেটা যে ই এলাকার নামকরা চুর, আমার নসিবটাও খারাপ। আমি চুরর ফুরিরে বিয়া করছি। এরে, বেশি মাতিও না। আমার আব্বায় তো কইছইন 3 দিনর ভিতরে প্রমাণ দিবা। অইছে, অইছে, আর প্রমাণ লাগতো নায়। এ মারুফ, তুই ক রে ভাই, কিতা চুরি করছিলে? ছাগলর বাইচ্চা দুইটা বা, ছাগি থইয়া বাইচ্চা আনিলিছলাম। কইন ছাগি থাকলে বুঝিলে আরো বাইচ্চা দিবো। অউ এরদায়। কদিন বাদে আবার চুরি করা যাইবো। ঠিকউ আছে, বিবেকবান চুর হউর আমার। মান সম্মান আর কুনতা রইলো না গো মাই। হিসাবে চুরির সুযোগ দিছলায় কিতা লাগি? ও দুলাভাই, একটা কথা কই তুমারে। কিতা বে, চুরির বুদ্ধি দিতে না কিতা? কটাই চাচায় কিতা প্রমাণ দিতা কইছইন তুমারে? বেটা যে চুর নায়, অখান প্রমাণ দিতা। জীবনেও পারতো নায়, কারণ বেটা নামকরা চুর। তুমি সময় থাকতে ভাগো। হ্যাঁ? কেনে বে, কেনে? আমি ভাগতাম কেনে? বেটায় জীবনেও পারতো নায়। বেটার মান সম্মান বাঁচাইতো করি গিয়া তুমার জীবন নষ্ট করিলিবো। সময় থাকতে তুমি ভাগো। ও কিতা কস বে? হউর বাড়ি কিতা নিরাপদ নায় নি? না, নায়, নায়, নায়। কার বেদনা কুনবায় যাইবো, কইতা পারতায় নায় রে বো। আমি যাইগি অখন। বেটারে পাইলে আমি টেকা লইমু, আমার টেকা আমি লইমু। আয় রে বেদনা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ। হউর বাড়ি কিতা একবারে নিরাপদ নায় নি? কিতা করতাম অখন আমি? ও কটাই ভাই, ও কটাই ভাই, অনো খাড়া রে বা, অনো খাড়া। এই, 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 একটা জিনিস বুঝলাম না। তুমরা কিতার লাগি আমারে আটকাইলে? ও চাচা, আমরারে মাফ করিয়া দিলাউক্কা। আমরা তুমার নামে সাকি আফার জামাইর গেছে বদনাম করছি। কিতা কইলে? যেমনে বাবা না, দাদা, এই, তুমরা ভুল কইলায় কুনানো? তুমরা তো হাছাউ কইছো। আমরার ভুল অই গেছে রে বা কটাই ভাই, আমরারে মাফ করি দিলাও। তুমরারে মাফ করিয়া দিলেও কিতা, আর না দিলেও কিতা? এই, তুমরারে তো আমি গালিও দিছি না, আর কেউর গেছে বিচারও দিছি না। দিছো না, কিন্তু হেমনে আমারে ডাকাতি করিলিছো। ডাকাতি? কিতা রে আমিনুল? কিতা অইছে? চাচা রে বা, মাইজি মরার সময় দুকচা সোনার বালা আমারে দিয়া গেছলা। মাশাআল্লাহ, অউ সোনার বালা দুইও গেছা দিয়া তুমি হাঙ্গা করিলিতায় ভাই, বুঝছো নি? অখন সোনার যে দাম। না বা, সোনার দুখান বালা বানাইয়া রাখছি, আমার ভাগনারে বিদেশ পাঠাইতাম। ই তো বালা, বিদেশ গেলে আরো কত সোনা লইতে পারবো। কিলা যাইতাম? কাইল রাইত মামুজির টাং ভাঙ্গা চুরে নু কাম লইলিছে। ই কিতা কস? এতিম ছাবালর টেকাও বাদ দিছে না নি? আচ্ছা, কত দিছে? 20,000 রাখিয়া 2 লাখ লইয়া গেছে গি বা। ও মাই, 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 মাই। ইগুর তো দেখিয়ার বিবেক আছে। আমারে মনে কয় হয়তো কুনুগে অনুসরণ করে। অনুসরণ না বা, আমার গেছে লাগের টেকাটা তুমার গেছেও আছে। মতি মিয়া, তুমি কিন্তু আমারে চুর বানাইরায় বিনা সাক্ষীতে, বুঝছো নি? আমি কিন্তু তুমার উপরে মানহানির মামলা দেওয়ার অধিকার রাখি। ও চাচা, আমি তুমার পাও খানো ধইরা কইরাম, আমার টেকা গুনতা দিলাও রে বা। আচ্ছা হুন, টেকা 20,000 রইছে না নি? অগুন দি টন দুখান দিয়া নায় নি, যেছাখানো বই থাকো। তুমি যদি বিদেশ যাও গি, তুমি তাইন মামু ভাগনায় মিলিয়া মানষর বদনাম গাইবায় কিলা? আমরার ভুল অই গেছে রে বা কটাই ভাই, জীবনে কেউর বদনাম গাইতাম না, আমরারে মাফ করি দিলাও। আচ্ছা যাও, আমি আসলে কেউরে মাফ করি দেই না, তুমরারে মাফ করি দিলাইলাম। আল্লায় তুমার বালা করবা রে বা। টেকা কুন সময় দিবায় বা চাচা? ও মা মা মা, ই কিতা কও? মাফ করিয়া দিলে কিতা টেকাও দেওয়া লাগে নি? জীবনর পয়লা মাফ করি দিছি তো। আচ্ছা যা, তোরে আমি কথা দিলাম, টেকা 50টা দিমুনে। 50 টেকা কিওর বা? কাইল রাইতে 2 লাখ টেকা নিছলা, অগুন দেও। মতি মিয়া, মতি মিয়া, মতি মিয়া, মতি মিয়া, মুখো লাগাম দেও। তুমি মনে কয় কনফার্ম মানহানির মামলায় জেল খাটতায় পারো, বুঝছো নি? ও মিয়া, তুমি যে অত মাত মাতরায়, আমি যে টেকা চুরি করছি, ইগু কিতা তুমার নিজর চউখে দেখছো নি? আলামতে কর বা, তুমি নু বিবেকমান চুর, পুরা খালি করিয়া নও না। দূর বেটা এবলা, আমি কইলাম না নি, আমি মনো কয় ই এলাকাত কিছু মানষর আইডল অই গেছি, হয়তো তারা আমারে ফলো করে। তুই কিতার লাগি রে বা বেটা দামান্দর গেছে ইতা বদনাম গাইলে? একদিন নায় তো, প্রায় দুই দিন বদনাম গাইছে। আমার ফুড়ির সংসার ভাঙ্গার পথে, বুঝছো নি? ইগু যদি ভাঙ্গি যায়, তে তো আমার বিয়া দিতে অইবো না নি? ই সময় তো টেকা পয়সার দরকার। ও চাচা, কইলাম তো, আর কেউর বদনাম করতাম নায়। না, না, বদনাম করতায়, বদনাম করতায় না নি, এরে হুনো। আল্লায় জবান যখন দিছে না নি, চাইরোবায় কামো লাগা, বুঝছো নি? আর তোরে যেখান কইছি, যদি টং দুখান দেস, বাঁশ দুইটা দিমুনে, যা। মামুজি, তুমার কারণে রে বা আমার টেকা গুনতা নিছইন বেটা। তুমি যেন বেটার দামান্দর টাইন বদনাম করতায় না, আমার টেকা গুনতা বেটা। আমি কিতা বদনাম করলাম বেটা অখন, কওছাইন? ইতা মাতলে অইবো নি বা? তুমি আমার টেকা দিতে অইবায়, জাগা বেচিয়া আমার টেকা দিও। তোর মায় পরে জাগা নিয়া চিকিৎসা করাইছে, বুঝছো? কিতা? ইতা মাতলে তো অইতো নায়, আমার টেকা। আরে ফুরুত আলী, তুমি খবর পাইলে নি? খবর আর কিতা পাইতাম পাইতাম? আমি একটা জিনিস চিন্তা করি পাই না, হে অত বড় বড় গরু চুরি করিয়া না নিয়া রাইতর ভিতরে লাপাত্তা করি ফেলে। তুই মনো করস নি একলা কাম করে, তার পিছনে বড় কুনু চক্র আছে। অইতো পারে চেয়ারম্যান সাব, যদি একটা দিন আইনা অউ চুরা বাইচ্চারে আতে নাতে ধরতা পারতাম, তার পেট তনে হকলতা বার করিয়া লইয়া আইলাম। এক কাম করি, কটাইর পিছেদি গোয়েন্দা লাগাই দেই। কিতা কস তুই? বড় ভালা অইবো চেয়ারম্যান সাব, দরকার অইলে আনি আমিও ডিউটি করমু। এই, রাইতকাল চউখে দেখস নি তুই? পারবে নি? কিতা যে মাতইন, ইতা লাইট গাটাইনি আমার জানা আছে, আমিও তো এক সময়। চুর যে আছলে ইখান তো জানি। আচ্ছা রে ফুরুত আলী, তুই ই কাম থাকি হরলে কিলা? জিন্দাবাজার দরা খাইয়া, উড়া খাইয়া নানি, একবারে কোমরর জুড়া উড়া নানি, সবতা ছুটি গেছিল। অউ দিন তবা করিয়া কইছি, আর না খাইয়া খাই মরি যাইমু, কুনুদিন চুরিত যাইতাম নায়। তুই গিয়া টাউনো কাম লইলিছে নি রে? চেয়ারম্যান সাব, হ্যাঁ? আমারও ডাকাতি অই গেছে। তোমারও কাম লইলিছে নি? আমার বাগনার 2,20,000 টেকা আছিল, বিদেশ যাইবার লাগি। এ রে, ও মতি ভাই, কইয়ার কত নিছে আর কত থইয়া গেছে? 2 লাখ টেকা লইয়া গেছে গি, অউ 20,000 টেকা থইয়া গেছে। কটাইরে জিগাইছলাম, উঠিয়া কয় 20,000 টেকা দি টন দুখান কয়টা দিলাইতো। তুই তো খারাপ দিছে না রে। এই, কুন দিন নিছে টেকা? কাইল রাইত নিছে চেয়ারম্যান সাব। একটা ব্যবস্থা করউক্কা আপনে। রে, চেয়ারম্যান সাবে ব্যবস্থা কিতা করতা? তানরও তো বলদ দুইটার মাঝে একটা নাই। ইয়া আল্লাহ, এক রাইতে কয়বার কাম করে। চুরের লাগি ইতা কুনু ব্যাপার অয় নায়। এখন হুনো, কটাই মিয়ারে ফাড়া দিয়া ধরা লাগবো। আমি আছি আপনার লগে চেয়ারম্যান সাব। একটা বার যদি ধরতাম পারি, হে সব স্বীকার করবো। কে রে, ফালাইয়া বাড়ি দিলে নানি? স্বীকার না করিয়া কুনু উপায় নাই। আপনে ব্যবস্থা করউক্কা, আমি আছি। এক কাম করো, আরো কিছু মানুষ জোগাড় করিয়া নিরলে আও আমার বাড়িত। আমি জোগাড় কররাম চেয়ারম্যান সাব। মতি ভাই, তুমারে কইয়ার, তুমিও কিছু মানুষ ব্যবস্থা করো, তবে শক্তিশালী আর সাহসী অইতে অইবো। শক্তিও থাকতে অইবো। তুমার লাখান ফালতু অইলে তারা আটকানি যাইতো নায়। কটাই ভাইর শক্তি আছে। ইখান ঠিক কথা কইছইন চেয়ারম্যান সাব। হালার শক্তি আছে। আমি এক কাম কররাম, কয়েকগু শক্তিশালী দেখিয়া আমি মানুষ মিলাইলাম। জোয়ান ডাক্তার দেখিয়া। জোয়ান ডাক্তার। আপনে চিন্তা করবা না, আপনে রেডি করুন। আচ্ছা, তে তুমরা যাও আর রাইতে আইও। ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আইও, আইও। তা সেই হেমা, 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 দেখিয়া, হ্যাঁ, হেমা। ও আল্লাহ, আমার সর্বনাশ যে করছে, তুমি তার সর্বনাশ কইরো। ই জানি হুনি কিলা আমার ই সর্বনাশটা করলো। অত বড় সর্বনাশ রে বা, তুই কিলা করলে রে বা? মানুষ মরলে তো কয়দিন কাইন্দা বন্ধ অইলাম নি, ই যে চুল হারাইছে, আর সহ্য করতে পারলাম না। আহা, বেদনা, এর উপরে জিলকানি, কিতা রে আমিনুল, ইনো বইয়া কান্দস কেনে? কিতা অইছে রে আমিনুল, কান্দস কেনে? ও ভাইসাব, এ বেদনা, আমার সর্বনাশ করিছে কটাই মিয়া। বেদনা, কিতা অইছে রে আমিনুল, কিতা করছে হি? তুই তো থাকস মামুর বাড়ি। অয়, অয়, কিতা অইছে ক চাই? বিদেশ যাইবার লাগি আম্মার গলার হার, আতর চুড়ি সোনার, ওটা বেচিয়া 2,20,000 টেকা দি বেচছিলাম, বেচিয়া থইছলাম। কটাইয়ে পারেনি 2 লাখ টেকা নিয়া 20,000 টেকা থইয়া যাইতোগি। ইয়াল্লা, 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 ইয়াল্লা। জানে মারিলছে রে ভাই, জানে মারিলছে। ই বেদনা তো সহ্য করার মতো নায়। তোরে পথো নামাইলছে। হায় রে বেদনা, লগে বিষ। এর মাঝে জিলকানি। ভাই রে ভাই, ওটার লাগিও তো পথর কুনাত বইয়া কান্দাম। এতিমর কেউ নাই রে ভাই, এতিমর কেউ নাই। এ আমিনুল, কই রে তোর মতি মামু? ও বা ভাই, বেটার লগে মাইর করছি রে বা। বেটারে কইছি জাগা বেচিয়া টেকা দিতা, কারণ বেটার কারণে কটাইয়ে চুরি করছে। হাছানি রে আমিনুল, তোর মামুয়ে তোরে বেদনা দিলাইলা। হায় রে বেদনা। ওই রে ভাই রে। কটাই মিয়া যেন চুর, ও কথা মামুর যে বেটা দামান্দর টাইন কইয়া দিলাইছলা। বেটা যে চুর, আমরা সকলে জানি, কিন্তু প্রমাণ নাই। বেটার দামান্দর কাছে বেটার চুরির খবরটা কওয়ার দরকার আছিল কিতা? আমি নায় রে বা, ভাইসাব, আমি নায়। ও তো মামুর যে ও কথা কইয়া বেড়াটা লাগাইছইন, আর আমার ও টেকা কুনটা নিল। তোরেও চিনি রে ভাই, চিনি, চিনি। তুইও কম বেদনা নায়, বইয়া বইয়া না কান। কান্দিয়া কিতা অইতো? আজ পর্যন্ত কটাইর গেছ থাকি চুরির মাল কেউ উদ্ধার করতা পারছইন না, চেয়ারম্যানও পারছইন না। আমি কটাইরে পাইলে 999 পাওয়ারে এক বক্সিং দিমু কটাইর পেটর তলাত, শ্বাস আইতো না যাইতো নায়। ও কইলাম। এই, হে শুনু হারা জীবন জেল খাটবে, এর চাইতে ভালা অইবো যে 20,000 টেকা থইয়া গেছে, অগুন দি তুই ব্যবসা কর, সবচাইতে ভালা অইবো। এ মারুফ ভাই, হ্যাঁ, জেল খাটলে বুঝবো। ও আল্লাহ রে বা। হ্যাঁ। আমি গরিবর যে ক্ষতি করছে, তুমি তার ক্ষতি কইরো রে বা। হায় রে হায়, আমি কার লাগি কিতা করলাম রে? আমি অত কষ্ট করিয়া, রাইত না ঘুমাইয়া, পর দি দি আমি জিনিসপত্র আনিয়া থইলাম, আর আমার ঘর খান্তা করলো চুরি। হায় রে দুখ, আমি কার গেছে কই, কইলেও তো বিচার পাইতাম না। আর কান্দিরায় কেনে, যা অইবার তো অই গেছে। আমার সারা জীবনর সাধনা এক নিমিষে নাই যাইবো, আমি ভাবছি না। কিতা বা কটাই ভাই, ইটা কিতা হুনলাম? আর কিতা হুনলায় রে ভাই, আর কিতা হুনতায়? সমবেদনা জানানিত আইছো না কিতা? আমার কাটা ঘার মাঝে লবণ দিতায়? এই বেটা, ঘুরাইয়া পেচাইয়া না মাতিয়া কিতা অইছে অখান ক। আর কিতা কইতাম রে ভাই, আমার সারা জীবনর সম্বল কম্বল লাত মারি লইয়া গেছে গি। কে লইয়া গেছে গি? আর কিতা লইয়া গেছে? দামান্দে বা মতি ভাই, বাঁশ ঢুকাইয়া গেছে গি। আচ্ছা, ও বা কটাই ভাই, কিলা কিতা অইছে কইবায় নি? আর কিতা কইতাম রে বা ভাই, ওই যে দামান, এই শুয়রর পুয়ায় করছে কিতা জানো নি? ফজরর অক্ত উঠিয়া মনে হয় আমার ফুড়িরে লইয়া ভাগি গেছে। এখন হে যখন ভাগছে আমি তুকাইয়া দেখি, আমার সারা জীবনর সম্বল যা আছিল সব লইয়া গেছে গি। কিতা কিতা নিছে বা? কওয়া যাইতো নায়, এ শালা নিজে ফাঁসি যিবো। এই বেটা, এখন তো আর তোর গেছে কুন্তা রইলো না, তে কই যা। তাইন কিতা কইতা? আমার সোনা নিছে 10 ভরি। তোর বান্দি, ই সোনা তোর না, চুরির সোনা। আর টেকা 26 লাখ। 26 লাখ? ও বা, অত টেকা ঘরো রাখলায় কুন আখলে? হায় রে হায়, ব্যাংকো থইয়া কিতা চুর বনতাম নি? এর লাগি বাক্সর ভিতরে থইছলাম, ডাবল তালা মারিয়া। ডাবল তালা যখন মারিয়া রাখলায়, তে নিল কিলা? নিল কিলা কইরায় নি? আল্লার পুয়া ডাকাইত। খবর লইয়া দেখি রানি, 26টা মামলা তার উপরে। ভালা অইছে। এরে, চুরর মাল ডাকাইতে নিছে, ইনো আমরার কিতা করার আছে? আছে হুরুতালি আছে। কটাই চুররে ধইরা থানাত দিলেই সবতা বারাইবো। ই কিতা কও রে বা চেয়ারম্যান? আমারে থানাত দিতায়? এরে হুনো, থানাত যুদি আমারে বান্ধিয়া নিয়া দেও না নি, জেলো পড়া লাগবো, একটা টেকা ঘরো নাই। হারামজাদার ভাই ফুসিয়া সারা মারি দিছে। সব তুমার লাখান চুর পাইলায় নি বা কটাই ভাই? হুনো বা কটাই ভাই, চুরর ফুড়ি ভালা মানষর গেছে বিয়া অইবো কিলা? ওই চুরর গেছেউ বিয়া অইবো। তুমি কিতা কইতায় চাইরায় চেয়ারম্যান? হুনো, যে যেলা আল্লায় তার লাগি রাখে অলা, আর চুরর বাড়ি কুনুদিন দলান উঠে না। কারণ অইলো, পরার হক মারিয়া নায় নি, কেউ বড়লোক অইতো পারে না। হুনো কটাই ভাই, যে পয়সাটা মানুষরে পথো বওয়াইয়া তুমি রুজি করছিলায়, ওই পয়সাটা অইন্যর পকেটো গেছে। তুমরা ঠিকউ কইছো, মানষরে মারিয়া বড়লোক অওয়া যায় না, বুঝছো নি? আমার তো আর কুন্তা রইছে না, এখন নিজে গিয়া আত্মসমর্পণ করিলিরাম থানাত। ওয়া কটাই ভাই, তুমারে মাফ দিলাইলাম, কিন্তু মতির বাগনার টেকাগুন দিলাও, ফুয়াগু এতিম। মতি মিয়া, এরে হুনো, অউ যে আমার আলিছেরা আছে না, অউ আলিছেরা অখান বেচিয়া তুমার বাগনার টেকা দিলাইমু, অউ তারা সাক্ষী। এরে ও কটাই ভাই, কইয়া শেষ পর্যন্ত কিতা বুঝলায়? কিতা আর বুঝতাম? এরে হুনউক্কা, চুরি করিয়া, ডাকাতি করিয়া নানি বড়লোক অওয়া যায় না, উল্টা মূলধন যায়।